往年夏天好多人都会去日本、韩国赏花，不过留在香港呢，其实都会看到超靓的花田噶。依家唔使去旅行，嚟到元朗都可以见到太阳花啦。原主信哥连续第五年开放自家的向日葵田俾大家入场赏花，由四月初开始分批种的向日葵已经开始陆续盛开啦。我哋企喺有近8000朵向日葵嘅花田入边，就好似淹没咗喺一片黄色嘅花海咁，点影都咁靓啊！呢度咧有两款唔同嘅太阳花，一款咧就系日本嘅香吉士，另一款咧就系荷兰嘅金钻。你睇下香吉士入面系黑色噶。信哥话向日葵系越热越靓嘅，所以六月中嘅时候就开得最靓最壮观。到时花茎嘅高度仲同成人差唔多，更加感受到被花海包围嘅感觉啊！园入边仲可以欣赏到荷花噶，以泰国红莲同埋中国白荷为主。红莲啱啱开嘅时候就最靓，而家就可以主力欣赏盛放紧嘅白荷花啦。花田之外，现场仲有自家种植嘅农产品，好似南瓜、节瓜、粟米咁。你睇下个南瓜几大？等到七月，信哥仲会开埋三亩西瓜田，俾大家自摘又大又多汁嘅台湾红肉西瓜。虽然西瓜现时只系得手掌咁大，但系预计下个月收成嘅时候，每个就有成15至20磅噶啦。